বছরর শুভকামনা জানাউরি, বারো শুভকামনা থাক। গিরিগিথানি, আজি মি এমন মানে নুয়ারা আহানর টপিকগো ল আহিলু, এহান যাতে হাবিও হাবিরাং শেয়ার করি, এহান নুকেয়া না থই, হাবিয়ে আগর আগর বানাও নুংসিল, হাবি হাবির গদে শেয়ার করি। গিরিগিথানি, আজিকার টপিকগো অইলতাই মানে স্ট্রোক অইলে কিহান করানি। আসলে প্রেশার এহান যেবাকা বাড়িয়া হজক নিয়মিত নাহিতারা বা প্রেশার ওহানরে হাদি হাদি থাকতাই দিন আহান দুদিন চেক আপ করানি থক, এহান না করতারা, ওর মধ্যে নিয়মিত হজক নাহানির ফলে গিয়া এসারে বা অগুমা, অতিরিক্ত টেনশন, এতা তার কারণে গিয়া স্ট্রোকর মানে সম্মুখীন অইতারা গিরিগিথানি। তে মি ওসারে য়ারি আহান আজি তুলিয়া ধরতৌ। স্ট্রোক এহান বিশেষ করে যেমন হজক অনিয়মিত অনার কারণে অনেক সময় মানে বার্তন কিতা পেইলা, বার্তন রক্ষা করানি সালেদে কর্মকাছার মাঝে গিয়া আস্তা রাতিহান অগুমা থাইলা। দে প্রেশারর মানু, হাই প্রেশারর মানু তা অগুমা থানার কারণে এসারে প্রায় বেশিরভাগই অপরতারাগা। আনতে ওহানরে গেলে থইয়া। তার মাঝে হজকও নিয়মিত নাহিতারা এরে এরে কারণে, আনতে যে কোনো কারণে হোক, আমার তা যেবাকা স্ট্রোকহান অইতই, যে মানুগো ওগরে লগে লগে মাটিত পড়ানি নাদানি, বা মাটিত যদিও পড়ে, ওগরে ফামানাত বা ব্রেঞ্চ আহানাত দীঘলগো করে থদেনা। থদিয়া ওগরে কোনো মানে ম্যাসেজ টিপা টিপি না করে, বা তা যে মা ফিট অইলতা না বুলিয়া হয়তো দৌড়ানি ওসারে না হয় আর কি, মানে টিপা টিপি না করতে গিরিগিথানি, যেহেতু ও সময় রক্ত আর রক্ত চলাচল একদম মানে হাই অইয়া তলেত্ত গজেদে রকতে তাকার আর ওহানরে মেইথং ফুলের বা থতাহানো বেকার, কোনো কোনো সময় অনগতা থতাহান বেকার, বাজুয়াহান মারে দে। কিন্তু এরে এরে কারণে গিয়া মানে টিপা টিপি না করতই, ওপে কিহান করানি থক বুলে পইলাই যেমন হুসি, হুসি আগো জিগর মাঝে পুরিয়া ওহানরে বীজাণু মুক্ত করানি লাগতই। হুসিও জিগর পুরিয়া ওগরে মুছে বেলিয়া বা পানিত দইলেও ইয়া করতই, ওসারে মুছে বেলিয়া মানুগরে কোনো টিপা টিপি না করিয়া দীঘলগো করে থদিয়া এরে আতর 10 আঙুলে এরে আতর টিপেতাত মানে আঙুলির আগাতাত হুসিগলো বা মনে করো হুসি না পেলেও, ও মুহূর্তে টেনশনে হুসিও না পেলেও সেফটি পিনও ইয়া করতে বা গাছর কাটা হলো, যে কোনো গাছর কাটা হলো কান করে দেনা ইয়া করতে গিরিগিথানি, কান করলে তাদের তো রকত অটোমেটিক, 10 আঙুলে তো রকত ড্রপ কিয়ান বালা, ওসারে যেমন নুকুলতে থাইতে। দ্বিতীয়ত, মুরগতেও কোনো মানে মেইথং কিতাই ফুলের নাই, থতাপিও বেকার, কর্পূস করে থতাপিও বেকার, ওহানর কা বুলিয়া মেইথঙে তো টিপা টিপি না করতে, কিন্তু প্রেশারহান যেবাকা আর উপে খকসাহান ধরে গো, হাতে রে খকসা তাতো উপে নার্ভ দুজা তাতা যারে টিপা টিপি না করতে গিরিগিথানি, আনতে একদম ইজি প্রসেসহান, যেবাকা স্ট্রোকহান অইল, মানু বেহুশ অইল বুললে, তারে ফামানাত থইয়া, মানে দীঘলগো করে থইয়া, হুদ্দালা আতর 10 আঙুলে হুসি আগো জ্বলেয়া, ওগো পুরিয়া, মানে হুসিগো পুলে বীজাণু মুক্ত অইল, ওগোলো পানি তিঙা বেলেয়া পুষিয়া পরে 10 আঙুলে হুদ্দালা আতহানি জাঙেদে নাগই, হুদ্দালা আতর 10 আঙুলে 10গো কান করে দেনা হাবিরে। 2 নম্বরে মুরগর যে রকত কাছেগা, এতার কা কিহান করানি, কানর পান্তিহান হবা করে খানি এসারে সারে টিপানি, খানি এসারে সারে কানর পান্তিহানরে, জাগা, নরম জাগাহান খানি গজেত্ত পুরি, এপেত্ত পুরি টিপা টিপা আনানি আর কি। টিপা টিপা আনিয়া এ জাগাহানাত খানি হবা করে মালিশ করিলে এমনি রাঙা গইতই আর কি, মুজুরে দেনা কানেহান। মুজুরলে রে পান্তিহান মুজুরিলে কিতা অইতই, রাঙা গইতই। ওপে এমন ব্লাড সার্কুলেশনহান জবরে হাবি মুরগর রকত গজেদে কারাগো নাই। ওপে সা সা টিপাইলে রাঙা গইতই পে। ওপে তো কানর পান্তিহানাত আগো দুগো কান করে দেনা দইগি দে। ওহান অইলে রকতে তা মুরে কাছেগা রকতে তা ধীরে ধীরে এতা দে অইতই, হাই প্রেশারহান খানি নরমাল অইতই। কিন্তু যদিও থতাহান বেকার, ওহানও খানি ঠিক অইতই। কিন্তু ডাক্তারের পরামর্শ বহুত জরুরি। কিন্তু ওরে ডাক্তাররাং যানার আগ মুহূর্তহানাত নিজর আতে থাইতে এহানে ফার্স্ট ট্রিটমেন্টহান, এহান নিয়াম পারা উপকারী ইয়েহান আর কি, যেবাকা স্ট্রোক অইলে, ওপে টেনশন করানি ঠিক নেই, টেনশন না করিয়া বরং এহানেই হজকহান করে, মানে, হুসি বিদা দেনা এহান পইলাই করানি লাগতইহান গিরিগিথানি। এছাড়া মি এহান হুদা মি স্ট্রোকর ব্যাপারে মাতলুতা, হানতে প্রেশার অইলে প্রেশারর আমার নিয়মিত মানে প্রেশারহান আমারতা মানে মারাম আহানাত থানা, নিয়ম আহানাত থানা, যেমন হাই নানা, ওহান কিসারে অইলে করানি, হজকতে খাটা লাগতই না। হানতে আমার ঘরোয়া পদ্ধতির মাঝে কলা গাছর মাঝিগো যেগো থার পাতলা, মাঝিগো মানে হম্বুকেত্ত যেগো মাঝিগো ইয়া থার, এহানর কলা পাতাহান একদম ইয়ামপারা কচি, বা ওহান অথবা ওহানর লগেও থার পাতা ওতাও নরম যেতা কচি পাতা, ও কচি পাতা তার টুকরাহান আসুন দিয়া বিয়ানে ডেইলি পিসে বেলেইয়া বা জুস হঙকর যেতাও রস সিটা সিপিয়া আধা কাপ পানি ফুটি বরানি ইয়া করতে যদি মনারায়, না বরাইলেও কিতা, কিন্তু 2 চামচ বা আধা কাপ পানি বরাইলে আধা কাপ, নাইলে তেমনি স্পেশাল ফ্রেশ করিয়া পিং বুলে 2 চামচ আনো বালা, হজকর ঠাকানোর দেখি ডেইলি বিয়ানে 2 চামচ করে পিনা। ওহান অইলে প্রেশারহান একদম নর্মালে, সবসময় নর্মালে থইতই। বারো যেবা প্রেশারহান হাই অইয়া বা মুরগো টং টং করে, মুরগো মানে একদম ফাটিং ফাটিং করে, ওসারে অইলে প্রেশারহান নিশ্চয় চেক করানি লাগতই, প্রেশারহান বাড়েছে কি কমেছে, ওহান চেক করানি লাগতই। লগে আমার খলর বাগুয়া যেতা, গুড়িগর যেতা পচা বাগুয়া থার, এরে পচা বাগুয়া তা চিপলে যে রস পড়তই, এতা জবর হবা প্রেশার এতা, এতা প্রেশার লামা দেতা, খলর বাগুয়ার পচা রস চিপলে যে রস পড়ে, ওতা মুরগত দিলে নিশ্চয়ই প্রেশারহান লামা দিতই গিরিগিথানি। আজিকার টপিকগো এহান, আরাকখানি বিস্তারিত মাতেছিলুহান, কিন্তু খানি আগে নেট প্রবলেম অইয়া, ওহান মানে ইয়ে অইয়া গেলগা। আচ্ছা, গিরিগিথানি, হারপা পারলাই, বুঝে পারলাই আশা করুরি। ইমে যেবাকা স্ট্রোকহান অইতই, উপেত এরে পদ্ধতিহান করানি গিরিগিথানি। আতা, হাবিয়ে সুস্থ ইয়া থাই, হবা ইয়া থাই, এহানে মাতিয়া আজিকার কা এপেই করলু, নুংশিপা রাতি।